나중에 그 시장에서 사용하시면 돼요. 아, 네. 목적지에 도착했습니다. 선택하신 목적지는 50m 떨어진 위치에 있습니다. 우리 냄비밭 조금만 찍어.
와사비? 와사비 너무 많이 샀어. 물 떨어지면서 올라오나 보다. 우와. 그래 색다르네 조개구이. 응. 맛있어. 우와. 야. 진짜 맛있다. 버터를 넣으니까 이렇게 맛있구나. 맛있어? 맛있네 이거. 이게 왜 맛있어? 막 그렇게 달콤하진 않고 달아. 그럼 달콤은 다르지. 달콤은? 달콤은 그냥 좀 단? 그럼 단 거는? 단 건 정말 단 거. 달콤은? 달콤은 좀 적당히 달콤한 거. 아 달콤은 적당한. 응. 너무 단 거는 그냥 단 거. 응. 불이 죽어갑니다.
짱가?